1, 2, 3, 해피니스! 안녕하세요. 레드벳입니다. 네, 유네스코에서 제정한 세계 재즈의 날을 축하드립니다. 팬데믹으로 마음이 힘들고 지쳐있을 글로벌 음악 팬분들과 평화와 자유의 음악 재즈로 소통할 수 있다면 아주 기쁩니다. 네, 서울의 유니크한 음악 명소와 함께 편안한 주말 보내시길 바랄게요. 다음에 서울의 도시 서울에서 만날 수 있기를 기대하겠습니다. 마이, 소울, 소울. 서울에서 만나요. 지금까지 레드벳이었습니다.